뭘로 자르? 이거 자르고. 제일 가벼운 걸로. 보니까 약간 모서리를 쪼개듯이 이렇게 맞추던데. 어떻게? 그러니까 가운데 잠깐. 만약에 내가 여기를 쳐. 그러니까 도착 지점이 여기가 아니고 여기 끝인 거야. 그러니까 이런 데 모서리 있잖아. 아 그래? 그렇게 하더라고. 일부러 그렇게 하시는 거야? 일부러 그렇게 해야지 쪼개진대. 아, 나는 그렇게 봤어. 몰라, 한번 해볼게. 유재석도 그렇게 하더라고. 네? 한 번에 했어 이제. 오! 유재석! 오빠 이거 뒤에 박살났어 이거. 그러니까. 그냥 바닥에 놔야 되는 거 아니야? 몰라, 그냥 이것도 하면 쪼개지면 좋지 뭐. 야, 잘 잘라지네. 아 진짜? 그래 그러면 한. 도끼가 너무 무거워서. 잠깐만, 도끼 이렇게. 무게로. 자, 아싸. 오. 스트레스 풀려? 오. 잘하네. 잘 되네. 일단 이거 말라서. 모으지 말고. 알았어. 말라서. 그래. 아저씨가 잘 말라가지고 깜짝 말라서 잘 될 거라고. 아이고. 그냥 바닥에 놓으면 안 되지. 이게 요 정도가 됐을 때 딱 좋지. 이렇게 내려가면 잘 안 잘리잖아. 허리 아파. 허리 아프겠지. 나도 해볼까? 해봐. 큰 걸로 할래 나. 그러니까 이렇게 해갖고 이렇게만 해야 돼. 나무 쪽. 자, 해봐. 자, 뭘로 할까? 이거? 그거 너무 그런 거야. 자, 해봐. 야, 안 돼. 안 되잖아. 이거 잘 되는데? 안 되잖아. 이거 안 뽑혀. 이거 해봐. 이거 안 뽑혀. 자, 이거 좀 되겠다. 뭔가 안 되는 것만 주는 거 같아. 아니야, 잘 돼. 되잖아. 해봐. 되네. 안 돼. 안 돼. 이거 너무 무겁다. 무게로 아니야. 하는 거, 무게로. 빼기. 오. 잠깐. 야, 이거 안 오빠 이거 안 빠져. 그럼 내가 해볼게. 힘들어. 못하겠다. 잠깐만. 얘 자체가 무거워, 그지? 이거 완전 구멍 뻥 뚫렸는데. 봐봐. 이거 참나무를 잘 안 되는 거네, 진짜. 안 돼. 미안하다. 뭐 될 거 없나? 그거 좋다. 그럼 이거 얹어봐. 그걸 세워서 너 쪼개봐. 이거 잘 쪼개질 거야. 너 근데 장갑 안 끼고 할 수 있어? 장갑 끼고. 진짜 힘들다 이거. 내가 다 팹니까? 아니, 그냥 저 하나 해봐. 요거만 패고 우리 불 붙이면 되잖아. 많이 필요해? 그럼 많이 필요하지. 아, 그래? 잠깐 들고 있어. 내 다시. 나 이거 계속 하는 거 아니지? 아니, 한번 해봐, 그냥. 여기 아닌 것 같은데. 아니야, 그냥 해봐. 그래. 너무 힘들어. 이거 안 되잖아. 아니야 이거. 나 잘못 들어갔어. 아니 내가 약간 한번 해볼게. 유재석은 잘하던데. 나 잘했잖아. 그러니까. 유재석은 헬스를 매일매일 하는 사람이야. 이런데. 지금 내가 찍는 힘이 너무 약해. 이 중력으로 내려가는 게 아니란다. 너가 힘으로 내게 쳐야지. 그래? 어. 잠깐만. 나무가 너무 무거워. 이걸 큰 걸로 할래 나. 그러니까 이렇게 해요. 큰 걸로 할래 나. 이렇게 하면 안 되나? 이렇게 하면 안 돼. 오빠 나 안 할래. 나 못하겠어. 장갑 줘. 내가 할게. 왜 댐벼하고 있어? 잘 되는 것 같아가지고. 코어가 좋아야 돼, 코어가. 나 헬스클럽 다녀야 돼. 서울 가고 싶다. 한 번에 되잖아. 날로 들어갈 정도로. 우와. 장작도 패고. 아싸. 와. 그만해? 아니, 요거 다 쪼개야지. 여기 있는 거 다 쪼개도 돼. 여기 있는 거 다 쪼개도 돼. 아니, 근데 오. 우와. 이거 기계인데? 야, 운동 안 해도 되겠다, 이거. 진짜? 근데 펄이 나가는 거 아니야? 이게 운동이 된다니까, 날로 이게. 날 뻔. 야, 이게 코어 운동이 돼.
아우. 오, 힘 빠진 것 같은데. 손잡이가 쇠파이브로 맞아. 이거 참나무야? 그러네. 잘 타겠다 이거. 그거 캠핑 갈 때 있는 그 나무네. 맞아. 뭐 담아야 되겠는데? 마대 같은 거? 마대가 없는데. 촬영해줄게. 나무꾼. 와. 마님. 많이 오늘 혼자 야, 계신다면서요? 잔소리 하지 말고 빨리 빼. 오, 봐봐. 빨리. 제목 겨울 준비. 누구지 그 울버긴으로 나온 배우? 장장을 많이 패더라고. 일하려고. 별장이 있나 봐. 당연히 있겠지. 그거 어떻게 해? 해보려고. 너무 큰데. 너무 큰데. 으차! 으차! 아, 진짜 안 되네. 이거 안 된다. 되면 안 되겠다. 이거 갖다 놔. 갖다 놔. 짝짝한 거부터 해. 네 이놈! 야! 야, 잘하네. 쉬었다가 해. 아, 다음 선수 왔다. 다음 선수. 나무가 밑에 게 또 잘렸어. 아이고. 감을 좀 잡아보세요. 네. 자, 와. 가만히 있어. 신기하다 이거. 내가 할까? 밑에 그러니까 밑에 게. 으아! 와우. 쟤도 뗄감으로 써도 되겠다. 네. 제 아까도 하나 부셨어요 지금. 아, 아이고. 뭐 이런 거는 아우 이거 안 잘린다 이거. 진짜 안 잘린다. 이거 안녕. 여봐. 뚝배기. 야. 하지 마. 뚝배기. 하지 말라고. 오. 이거 진짜 거의 한번 너무 로건이 아니고 로근. 오. 아 잘 잘했어. 뜯겼다, 얘도. 왜 하나 못 보겠다. 아, 답답했다. 그 평일날 두 개씩 깨세요. 예, 예. 으아! 뭐야? 와 오늘 운동 다 했다. 오빠 지네 못 봤지? 어. 대왕지. 아 구경해. 알았어. 붙었어? 잘 탄다.